বুঝছত নি রে ভাই, সামনে রোজা মাস আইয়ার কিন্তু। আর রোজা মাস আইলে ইফতারি দাওয়াত। আর ইফতারি দাওয়াত খাইতে খাইতে। আমার তো খাইতে খাইতে আবার ডায়রি অইছে। হাছাও নি? অয়, অয়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাই। ভাই অকল, আমরা মুসলমান মানুষ, যে সালাম দেইন, এইনও সওয়াব পায়। আর যে সালামর উত্তর দেইন সঠিকভাবে, তাইনও সওয়াব পায়। আপনে কিতা কইছইন? ওয়ালাই। আর আপনে কিতা কইছইন? ওইলাই। তো অয় নি ভাই, সুন্দর করিয়া সালামর উত্তর দেওয়া লাগে। আর আপনে কিতা হাফ প্যান্ট পিন্দিয়া বইছইন, জানইন না নি কালকে রোজা? কালকে রোজা নি? রোজা নি কালকে? কালকে তো রোজা, মুসলমানে ইখান জানইন না নি? এখন হুনউক্কা, আপনারা এক বাসাত গিয়া রেডি অউক্কা, সুন্দর সুন্দর করিয়া পাক পবিত্র অউক্কা। আমরা এলাকার ভাই ব্রাদার সকল সব এক লগে আমরা তারাবির নামাজ পড়িমু। কথা বুঝছইন? তো তুমি যাও, আমরা আইরাম, এক লগে যাইমুনে নামাজো। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম। ও তো আমরা এলাকার মধ্যে সবচেয়ে বিজাঙ্গা আছলো হে। অয়, অয়। আর ও তবলিগো গিয়া একবার মুসল্লি আইলো। মুসল্লি আইলো। আচ্ছা, নামাজো যাইতাম অইবো তো। চল। নামাজ পড়লায়? খুবই তাই সমস্যা নাই। নামাজ যে পড়লায়, কিলা লাগের অখন? বন্ধু, নামাজ পড়ি আমার খুব ভালা লাগে, কিন্তু আমি একটা হাদিস মিলাইতে পারলাম না। তুই অত মুসল্লি অইলে কিলাখান? ইগু কুনু হাদিস না আবার, ভুল কথা কইরা। কোরআন হাদিস লইয়া কুনু বিতলাম না। আটো, তা পাইবায় নাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম। ইতা কিতা ভাই? আপনে জানইন না নি রোজা মাসো গান হুনা হারাম? সারা জীবন দেখলাম স্পিকার বাজাইয়া রমজান মাসো গান বাজাইরা, এখন মুসল্লি অই গেছে, কটমুল্লা, কটমুল্লা। হয় হর। আল্লাহ মাফি, আল্লাহ মাফি। ইতা মানুষরে আল্লাহ হেদায়েত কিলা করবা? আমিন, সুম্মা আমিন। রোজা রাখিয়া, বুঝছো, রোজা রাখিয়া গান রোজা হালকা অই যায়। এরা বুঝে না। তুমি আন্দু সুম্মা, আন্দু সুম্মা, আন্দু আটো। বুঝছো নি বন্ধু? বর্তমানে মানষে খালি উপাস থাকে। উপাস থাকি রোজা রাখিয়া লাভ অইবো নি, নমাজ না পড়লে। দিনো দাওয়াত দেওয়াত দিয়া কি কুদাম দানা দিল বেটা কালুয়ার ফুয়ায়। আল্লাহ মাফি, আল্লাহ মাফি। আচ্ছা বন্ধু। হুনো, দিনর পথে তানে চলতে অইলে, তাই একটু গাইল হুনা লাগে। হুন, তুই তো আগে ইলা আছলে না। আস্তে তুই অত মুসল্লি অইলে কিলাখান? কাহিনী বন্ধু কইতাম তোমারে, গতবার বুঝছো নি, রোজা মাসো আব্বার গেছে গিয়া টেকা খুজছিলাম আমি তোর কাছে। আর আব্বায় না নি, ও আব্বা, আজকে তোমার 14 রমজান, টেকা উকা দেও, তুই তো কাপড় উপড় কিনি। কিতা? ইদর কাপড় তোমার নি? কার লাগি? ইদর কাপড় কারা পিন্দে? যারা রোজা রাখে, নামাজ পড়ে, আল্লাহর ইবাদত বন্দেগি করে। তুমি কিতা করো? ফতা খাইয়া ঘুমাইলায়, দুপুরে উঠলায়, আবার খাইলায়, আবার ঘুমাইলায়। ঘুম থাকি উঠিয়া ইফতারর সময় আমরার লগে বইয়া খাইলায়। খাইয়া স্ট্রেট স্ট্রেট করি বারই গেলাগি। না তারাবি নামাজ, না নামাজ কুনতা, কিচ্ছু করার নাম নাই। যাও ভাগো ইখান থাকি। আমার ইনো আইয়া ইদর কাপড় চাইবায় না। যদি আরেকবার চাইবায় তে খবর আছে। টেকা দিতা না দিয়ে, না তো লেকচার তো কিতার লাগি। ইগু জীবনে কুনুদিন মানুষ অইতো না, কুনুদিন দিনর পথো আইতো না। এত বড় বাদ হে ফুয়া গুতা। এর আশা আমি ছাড়ি দিছি। আর ওতার লাগি না নি, তাইন ইবার আমারে 3 দিনর তবলিগো পাঠাইছে। আমিও তবলিগো গিয়া পালার সে কাম আটাইছি। কিতা করি জানোস নি? তবলিগো গিয়া হকল নমাজে খাড়াইছে। আর আমি নমাজে গিয়া দুম ফাত, ফাতর গন্ধে হকল শেষ। বাদে নমাজ পড়ে আমির সাবে আমারে ইটা কইছে, "হুনো বা, তুমি নমাজো গিয়া খাড়াইলে একবার পিছর কাতারে খাড়াইও, আর ফাতত মারলে অজু করিও।" আমি কি অজু করতাম? আর তারা যেন নমাজে খাড়াইন, আমি পিছ থাকি নাই। এর বাদে আরেক কাহিনী হুনতে, খানিত বইয়া বুঝছো নি, ওগুলো যা খাইন না নি, এখানো খাইন না নি কেন? আমি কে জানি না তেলু, তাকে একা দেখতো। আরেকটা কাহিনী হুনো, তো সব থাকি মজার কাহিনী একটা, কেউ লেগে যাবে না কিতা বন্ধু? আসরর নমাজ বাদে না নি, আমির সাবে হকলরে লইয়া লাইনে একবারে বারই যায়। ওই যে লাইন দিয়ে টেনর দিনর দাওয়াত দিয়া। তারা কিন্তু খুব ভালা, এটা দিনর মানুষ। তারা তলদি চাইয়া যায়। আর তলদি চাইয়া যায় না নি, আমি ওই সময় বাগি যাই। বাগিয়া গিয়াও, ওই যে কোচিংর ফুরিন আছে না, ওতা দেখা। ও তবলিগ করি আইছি। আর আব্বায় তো মনো করছইন, আমি একবারে মুসল্লি অই গেছি। তে আবার শুরু করবো, বুঝছো নি? কেউ কইলে তোমারে হারামি, হারামি করিলিবো। তুই রে ভাই বিজাঙ্গাল যে বিজাঙ্গাল অখনো রইছস। তোরে দেখিয়া মনো অয় না তুই যে বিজাঙ্গাল অখনো রইছস। ও তোরে কই আমি পাপ করলাম। না, কাউরে কইতাম না, এই চিন্তা করিস না। বন্ধু না নি, কইতাম না। লাগের তুমি রোজা রাখো। উঠো। ও দেখ না, তা বস। তাইন মাইনষর পকেট মারিয়া খাইন। আইজকু তান পকেট মারিয়া খাইন। গতবার আব্বায় ইদর টেকা দিছইন না, ইবার দেখিস টেকা কিলা রুজি করি আয়, আট। আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা বা, তুমি তো বশির চাচার ফুয়া না নি? জি অয় ভাই। তুমারে তো দেখি একবারে চিনাও যায় না বা। চিনা যাইতো না বা, চিনা যাইতো না ভাই। আমি তো তবলিগ করি আইছি। যেমন আচ্ছা, মাশাআল্লাহ। তো আমি আইছি আপনার একটা ইয়ে কামে আর কি। আমরা সকলে চিন্তা করছি যে বন্ধু বান্ধব আছি। আচ্ছা। যে আমরা আজকে 40-50টা ফকিরে খাওয়াইতাম। তো আমরার লাগাপাড়ার যে ভাই একজন আছইন, তাইনও পলিটিক্স করইন, আপনেও পলিটিক্স করইন। হিন দিছইন টেকা 3000। আপনার আন্দাজ আইলাম, আপনে তো দান খয়রাত করিয়া থাকইন। আচ্ছা, এই তো বালা জিনিস, ফকির অকলরে খাওয়াইতায়, ইটা সমস্যা নাই। আসলে এটা ইফতার করানি, বুঝছইন? হ্যাঁ, বুঝছি আমি, ইফতার করাইতায়, ঠিক আছে। তুমি তাইন লগে তো অখন টেকা পয়সা নাই, তে এবার পাঠাই দিও তুমি কেউরে, অইলে আমি দিলাইলাম। আপনার বাসাত নি? ওই বাসাত পাঠাই দিও। তে আপনে বাসাত যাইন, আমি মানুষ পাঠাইরাম। আচ্ছা, তো বাসাত তুমি পাঠাই দিও, আমি যাইরাম, হ্যাঁ? জি, স্যার। আচ্ছা, তে আই। সালাম দেও ভাই। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। পানি লাগে। আচ্ছা, অন্য যে পানির তৃষ্ণা ধরছে রে ভাই। এই আস্তে মাত, জামাই আছে, তাকে বলিব। পানি খাইতে? হ্যাঁ। কত জোরে সময় গেছে। ও তো ওখান থেকে দুমাইয়া পানি রে, বেশি কার দেখতে হবে। আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ও, কিতা? ভাই, কিতা ঘুমো আছলায় নি? ও, কোথায় ঘুমাইছিলাম, আর উঠলাম হয়তো। বেরেক, তে আর ঘুমোর মাঝে ইফতার করলে আরো ভাই। ইতা উপাস রোজা রাখিয়া কুনু লাভ নাই। নমাজ পড়া যেলা ফরজ, রোজা রাখা যেলা ফরজ, নমাজ পড়া যেলা ফরজ। ই এক ফরজ রাখাত গিয়া আমরা পাঁচ ফরজ ছাড়ি দিলাম। আমরা তো বুঝলাম না। দুনিয়া রে ভাই ক্ষণস্থায়ী, আখেরাত চিরস্থায়ী। এখনো সময় আছে। নমাজ পড়উক্কা, বুঝছইন নি? জি ভাই, আপনে খুব ভালা কথা কইছইন ভাই। একটা হাদিস হুনউক্কা, "ইন্নামাল আমালু বিন্নিয়াত", সকল কাজ নিয়তের উপর নির্ভরশীল। আপনে আইজ থাকি নিয়ত করউক্কা, দেখবা কাইল থাকি আপনার নমাজ নিকিলিতো না। জি, বুঝছইন নি? জি, নিয়ত করলাম। আর নমাজো গিয়া যাইতে অইলে বুঝছইন নি, একটু ফুল প্যান্ট পিনবা, বালা চাইয়া, ঢিলা ঢালা। জি। পাঞ্জাবি পিনবা। ইতা গেঞ্জি পিন্দা নমাজো যাইবা, সেজদাত যাইবা, দেখবা উঠি গেছে। ইতা প্যান্ট তো কাফি অকলতে পিন্দে, গন্ডা উঠে এবার পিন্দে, গন্ডা টানি উঠে। খোলা লাগে, বুঝছইন নি? জি, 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 বড় প্যান্ট পিন্দে ভাই, নমাজ। ঢিলা ঢিলা, ঢিলা ঢিলা ওটা পিনবা। আপনে কিন্তু নিয়ত করছইন যে কাইল থাকি নমাজ পড়বা। হয় ভাই, জি। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সালাম খান সুন্দর করি দিবা, বুঝছইন নি? বন্ধু, তোর কথা কিলান দিনু আইছে, বুঝছস নি? বুঝছি, তুমি যে আবুল আবুল রইবায়, তুমি ইউটিউবো তো নাটক দেখো, ও বেদিনে যদি নাটক বানায়, সারা বছর দেখবা হে ফুরিনলিয়া বংচং করে তার চ্যানেলো। আর রোজা মাস আইলে কিতা করে, হে বেদিনে দিনর দাওয়াত দে, আর তার কথা হুনিয়া কিতাও দিন আইও। ইগু নাটক নায় বন্ধু, বাস্তব লাইফ। ইয়ং সাবর কথা যেন মাইনষে হুনে না, ওনার কথা হুনলি বুনি। তুমি দেখবা কাইল থাকি ঠিক অয়, ও আসরত পর্যন্ত ঘুমাইবো, বুঝছো নি? কি করে নমাজ পড়তো? আচ্ছা, হুনতে, আসর নামাজ শেষ অইরা, পেটো কে ধরলিছে রে? ও আইলা জাগা, পেটো ভুক লাগিছে। এক কাম করো, তুমি ছাদর উপরে গিয়া, তা বন আছে না? এখন লইয়া উঠো, সেদিনও দেখে না। তারপরে সিপাই, সিপাই মারি দিবে। তুই আইরে তো। কিতা বে, বন আর কলা আনছস নি? আনছি, আনছি, বো, বো। তো দেখছো নি? না, কেউ দেখছে না, লোকালি আছে। খাইয়া লই নানি মুখ মুছিয়া, মুখে যাবে এটা। আচ্ছা। তে বুঝছস তো, মেঘলা দিন অয়, আরামে দিন গেছে। এ ফ্রিকে ধরছে রে ভাই। পানি কইবে? আমি পানি আনছি না বেটা, আমাদের পানি ধরছে। পানি, পানি, পানি। আমি বলে আছি বেটা, পানি, পানি পাইলাম না বেটা। অন্য পানি। আমার দে, আমার দে। আমার দে বেটা। খাইবার দে। পানি তো দিবি। আমি তো পানি আনছি না। কে দিল? আব্বা। ওই ফুত আমি। হুনো রে বাবা, তুমারে পাঠাইছি তবলিগো, আর দিনর কামো যাইবার লাগি, আর তুমি তো রাতকের পথো যাইরায়। বন্দারে ডরাইয়া লাভ নাই, আল্লারে ডরাও। এখনো ইয়াং রইছো, সময় আছে। রোজা রাখো, আল্লার ইবাদত বন্দেগি করো, তাইলে আমি তুমারে মানিয়া নিমু। আর আমার ঘরো তুমার জাগা নাই। তাইন ঠিক আছে, আমি ডরাই গেলাম। দাদিয়ে কইছইন, তাইনও জন্নতে নমাজ পড়ছইন, নমাজ পড়িয়া রোজা রাখছইন না, নমাজও পড়ছইন না। গং মারা। আর যাও, যাও। রোজা মাস অইলো গিয়া সিয়াম সাধনার মাস। আপনারা হকলে রোজা রাখবা, নমাজ পড়বা। আমরা ই নাটক বানাইছি মূলত তারার লইয়া। আপনারা দেখবা, যে রোজা মাস আইলে কিছু সিজনাল মুসল্লি মিলে। এরা আসলে কিতা করে? আমরার ধর্মর উপরে, ধর্মরে নিয়া ব্যবসা করে। তো এই নাটকর অইলো গিয়া মেইন মেসেজ, রোজা মাসো আপনারা নমাজ পড়বা ঠিক মতো, রোজা রাখবা, আর এইসব ব্যবসায়ী মুসল্লি থাকি দূরে থাকবা। আমরার ই ভিডিও যদি আপনারার ভালা লাগিয়া থাকে, তাইলে অবশ্যই লাইক করবা, শেয়ার দিবা, আমরার চ্যানেল সাবস্ক্রাইব করবা, ভালা লাগা খারাপ লাগা কমেন্ট করি জানাইবা। আপনারা হকলরে ধন্যবাদ।